गुरुभ्यो नमः। हरिः ओं। ओं देवीं वाचं देवाहं स्थान विश्वरूपावशो वदन्ते स्थानमन्त्रेषु मोर्जन्द्वाणाहं देनुर्वागस्महान्नपृष्ठेतुम् अयं मुहूर्तस्तु मुहूर्तस्तु लाभस्तेषां देस्तेषां कुतस्तेषां परावां तेषामिन्दिम्रश्यामो हृदयस्तु परमेश्वराः। ॐ त्रे वन्दे शम्भुमापतिं सुरगुरुं वन्दे जगत्कारणं वन्दे पन्नगभूषणं मृगधरं वन्दे पशूनां पतिं वन्दे सूर्यशशाङ्कपत्न्येनं वन्दे शिवं शङ्करं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करम्। ॐ श्री सहस्रलिङ्गेश्वर स्वामी देवताभ्यो नमो नमः। सप्तदेभ्यो सम्पद् देवग्रहे तदब्रुवन् श्री सहस्रलिङ्गेश्वर स्वामी देवतायै नमो नमः। याप्राल गोत्रोद्भवस्यानां यजमानस्यानां प्रताप रेड्डिनां देस्य यं पुत्रस्य नाम राम राम रेड्डिनां दे धर्मपत्नीं कवितानां देस्यां ग्रीष्माणां देस्य दीक्षित रेड्डिनां देस्यानां सह कुटुम्बानां कीर्तिशेषाणां రామిడి కళావతి నామధేస్తేనాం 17వ వర్ధంతి పర్వదినేనాం సహస్రలింగేశ్వర స్వామి దేవతా సన్నిధేనాం సంకల్పేన పూజార్థన ఆత్మ సంప్రోక్షణేన వైకుంఠ ప్రీత్యర్థేనాం శ్రీ సహస్రలింగేశ్వర స్వామి దేవత కృపా కటాక్ష సిద్ధ్యర్థేన సంకల్పేన పూజార్థం కరిష్యే। శ్రీమాన్ శ్రీనమదః గోత్రోద్భవ సౌమినోల గోత్రోద్భవ యజమానస్యానాం దయాకర్ రెడ్డి నామ they ధర్మపత్ని సమేతస్య వనజా నామధేస్య సాయి చరణ్ రెడ్డి నామధేస్య లక్ష్మీ ప్రియ నామధేస్యాం సహ కుటుంబస్యానాం వైనోల గోత్రోద్భవ యజమానస్యానాం భుజంగరెడ్డి నామధేస్య ధర్మపత్ని పద్మజా నామధేస్య షణ్ముఖ్ రెడ్డి నామధేస్య వర్షిణి నామధేస్య సహ కుటుంబానాం రాపాల గోత్రోద్భవస్య రవీందర్ రెడ్డి నామధేస్య భాగ్యవతి నామధేస్య దివ్యాంశ్ రెడ్డి నామధేస్య మాన్విక్ రెడ్డి నామధేస్య సహ కుటుంబానాం మైలారం గోత్రోద్భవస్య యజమానస్య నాం విజయ్ భాస్కర్ రెడ్డి నామధేస్య సరిత నామధేస్య ప్రణీత్ రెడ్డి నామధేస్య రుతిక రెడ్డి నామధేస్య సహ కుటుంబస్యానాం అస్మాకం అనుకోండి సార్। అస్మాకం సహ కుటుంబానాం క్షేమ స్థైర్య ధైర్య విజయ అభయ ఆయురారోగ్య ఐశ్వర్యాభివృద్ధ్యర్థం ధర్మార్థ కామ్య మోక్ష చతుర్విధ ఫల పురుషార్థ సిద్ధ్యర్థ జన్మ నక్షత్రం నామ నక్షత్ర జన్మ రాశి నామ రాశి అవశ దోష రహిత ప్రీత్యర్థ ధన ధన వ్యాపారాభివృద్ధ్యర్థన లక్ష్మీ కటాక్ష సిద్ధ్యర్థినాం ఇతిం నరఘోష నివారణార్థేన సర్వశత్రు నివారణార్థేన సహస్రలింగేశ్వర స్వామి దేవత సన్నిధేన సంకల్పేన పూజార్థం కరిష్యే। ఓం శివాయ నమః। ఓం మహేశ్వరాయ నమః। శాంభవే నమః। ఓం పినాకినే నమః। ఓం శేఖరాయ నమః। వామదేవాయ నమః। విరూపాక్షాయ నమః। కపర్తినే నమః। నీలలోహితాయ నమః। కట్వాంగినే నమః। శిపివిష్టాయ నమః। అంబికనాథాయ నమః। సహస్రాక్షాయ నమః। సహస్రపదే నమః। అభోగప్రదాయ నమో అనంతాయ నమో తారకాయ నమః। ఉన్మత్తవేశాయ నమో నాగాభరణభూషితాయ నమో త్రికాగ్నికాలాయ నమః। కాలాగ్నిరుద్రాయ నమః। నీలకంఠాయ నమో నమః। ఓం ఢమరుకనాథాయ నమః। శ్రీ సహస్రలింగేశ్వర స్వామి దేవతాయై నమో నమః। పుష్పై పూజయామి తదాంగత్వేనైనాం సుగంధ పరిమళాన్ ధూపమాంగ్రాపయామి దత్తదేభ్యో నమో నమః। సద్యో ప్రపద్యామి సద్యో జాతాయ why నమో నమః। భవే భవేనాతి భవే భవస్వ మాం భవద్భవాయ నమో శ్రీ సహస్రలింగేశ్వరాయ నమో నమః। ఇదేం శ్రీం కళావతి నామధేస్తేన ఆత్మా సంద్రోక్షేణ సంకల్పేన పూజార్థం కరిష్యే। వనస్పతి రసోపేత గంధాఢ్యోచ్యుత ధూపోయాం ప్రతిపద్యతాం ధూరసదుర్వధూర్వంతం దూర్వయం వయం దూర్వామహం సహస్రలింగేశ్వరాయ నమో నమః। సుగంధ పరిమళాం ధూపమాంగ్రాపయామి తదాంగత్వేనాహం కదలీఫల నైవేద్యం నివేదయామి। భూర్భువస్వ తత్సర్వతరేణ్యమృగో దేవస్య ధియో యో న ప్రజోం ప్రాణాయ స్వం అపానాయ స్వం వ్యానాయ స్వం ఉదానాయ స్వం సమానాయ స్వాహం బ్రాహ్మణే నమో నమః। సహస్రలింగేశ్వరాయ నమో నమః। కదలీఫల నైవేద్యం నివేదయామి। తదంగత్వేనాం కర్పూరమంగళః నీరాజనం ఇవ్వండి పట్టుకోండి। ఓం సప్తేభ్యో నమో నమః। ఈశానः సర్వవిద్యానామీశ్వరः సర్వభూతానాం బ్రహ్మాధిపతిర్ బ్రాహ్మణోధిపతిర్ బ్రహ్మ శివో మే అస్తు సదా శివం సహస్రలింగేశ్వరాయ నమో నమః। మంగళ నీరాజనంతరం శుద్ధాచమనీయం సమర్పయామి। లెఫ్ట్ అండ్ రైట్। జయేశ్వర స్వామి భగవానికి జై। ఓం శ్రీ ధాతా ప్రస్థాధ్యాముదాజహార చక్ర ప్రవిద్వాన్ ప్రతి తదస్త్రాహ త్వమేవాం విద్యానం హృదయ భవతి। नशं पुरुषसहस्राक्ष सहस्रवात् स भूमिं विश्वतो वृत्वामत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदकं ध्रुवम्।